อแสดงความยินดีกับตุ่นเอ หรือว่าน้องเอ เด็กชายจากเมืองล่องแจ้ง มาขอเพิ่งพาอาศัยใบบุญสายทานนครพนม นี่เป็นของขวัญชิ้นแรกที่ได้ในรอบหลายเดือนที่มาอยู่ฝั่งไทย โดยอ้ายมนัสกับเอื้อยส้มเป็นผู้จัดให้ในของขวัญวันเกิดของตุ่นเอนั่นเอง สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้เนาะ มีเรื่องร้ายๆ ก็ยังมีเรื่องดีๆ ปะปนผสมปนเปกันมา ค่ำคืนที่ผ่านมาเนาะ หลายคนคันถ้าหากว่าติดตามการเคลื่อนไหวของตุ่นเอ ติดตามการเคลื่อนไหวกู้ภัยสายทานนครพนม ก็คงจะได้เห็นข่าวๆ เรื่องราวข่าวสารเกี่ยวกับคนลาวของพวกเฮาได้ไปใช้ชีวิตกับกู้ภัยสายทานนครพนม ภายใต้การนำพาของอ้ายมนัส และก็กับเอื้อยส้มนั่นเองเนาะ ซึ่งตุ่นเอก็เป็นผู้หนึ่งที่มีความมุ่งมั่นตั้งใจ และได้รับการไว้วางใจ ได้เฮ็ดภารกิจหลายสิ่งหลายอย่างร่วมกับกู้ภัยไทย ถึงแม้นว่าน้องต่ายไปอยู่หั่นก็สิได้ประมาณเดือนหนึ่งแล้วแหละ แต่ว่าความสามารถ ความมุ่งมั่นตั้งใจ ได้กลายมาเป็นสิ่งที่ขับเคลื่อน เฮ็ดให้ตุ่นเอ เนาะ บ่แม่นตุ่นต่าย เฮ็ดให้ตุ่นเอได้ไปยืนอยู่ในหัวใจของกู้ภัยไทยหลายคนหลายท่าน ภารกิจหลายอย่างที่มีความสำคัญ ตุ่นเอก็ได้เข้าร่วมนำหลายภารกิจแล้ว แล้วมื้อนี้อาจจะได้เข้าร่วมอีกภารกิจ เพราะมีคนติดป่าอีก 10 คนอีกแล้ว แต่ว่ามื้อวานนี่เป็นมื้อสันวันดี เป็นมื้องามเนาะ เป็นมื้อหนึ่งที่สำคัญที่สุดในชีวิตของตุ่นเอเนาะ เป็นวันเกิดของน้องเอนั่นเอง ซึ่งกู้ภัยสายทาน แล้วก็กู้ภัยลาวเฮาก็ต่างพากันส่งคำอวยพรวันเกิดไปให้ตุ่นเอกันอึกทึกครึกโครมตั้งแต่มื้อวานนี้ตอนเช้า และบ่คิดบ่ฝันว่าตกมื้อวานนี้ตอนแลงเนาะ ในขณะที่ตุ่นเอกำลังนอนพักผ่อนอยู่ อยู่บ่อยู่ได้ยินเสียงฮ้องเพลง Happy Birthday to you แล้วก็มีคนแล่นไปเอิ้น ปรากฏว่าอ้ายมนัสกับเอื้อยส้มของน้องเอนี่นะ พากันไปซื้อเค้กมาเป่าเป็นของขวัญวันเกิดให้ อาจจะบ่ได้เฮ็ดใหญ่เฮ็ดโต อาจจะบ่มีพาข้าวสามัคคีกินกันแบบครอบครัวใหญ่ อาจจะบ่มีเค้กก้อนใหญ่ไปมอบให้ แต่อย่างน้อยๆ เนาะ ก็ได้รับความใส่ใจ วันเกิดทั้งที ทั้งเอื้อยทั้งอ้ายสองคนนี่ก็บ่เคยลืมมื้อวันสำคัญของน้องเอนั่นเอง ก็เลยเอาเค้กสองก้อนนี้มาเซอร์ไพรส์ให้เป็นวันเกิด และก็แนบเงินของขวัญวันเกิดให้ ก็สิประมาณใบละ 1,000 บ่ท่านผู้ชมเอ้ย หนึ่งใบ อยู่กับใต้ฐานเค้กของอ้ายมนัส หลังจากคลิปนี้ถูกปล่อยออกไปก็หลายคนก็เข้ามาให้ความสนใจมากหน้าหลายตา อ้ายมนัสก็ออกมาโพสต์ว่า ผมว่าซั่นเด้ ฮีบขับรถกลับมาบ้าน เพราะวันนี้เป็นวันเกิดเจ้าตุ่นบุญเอ ว่าซั่นเด้ เจอผมปลุกกลางดึก หลอกว่ามีเหตุด่วน อ๋อ อ้ายมนัสโทรหาให้ตื่นมาไวๆ มีเหตุด่วนจะต้องได้ออกไปเอาคนจอกคนเจ็บ ออกมาปุ๊บ Happy Birthday to you เห็นบ่ล่ะ ความจริงอ้ายมนัสก็ติดภารกงภารกิจอยู่ทางนอก แต่ก็ฮีบกลับรถกลับคืนมา ย้านตุ่นเอสินอนหลับแล้ว ก็เลยฮีบกลับคืนมาเอาเค้กก้อนน้อยๆ นี่มามอบให้ ขนาดเขายุ่งเวียกยุ่งการยุ่งงาน เขาเจ้ายังใส่ใจขนาดนี้ ความฮักโตนี้นะ จากเอื้อยส้มกับอ้ายมนัส จะถูกถ่ายทอดไปอยู่ในหัวอกหัวใจของตุ่นเอมันแน่นอน เติบใหญ่ขึ้นมามันก็สินำเอาแบบ มันก็สิเฮียนเอาแนวดีๆ กับเอื้อยกับอ้ายสองคนนี่เอามานำใช้อยู่ในประเทศลาวแน่นอน ข้อยเชื่อว่าแนวนั้น เหตุการณ์จะเป็นแนวใดให้ทุกคนไปชมคลิปนี้สั้นๆ เด้อ จากอ้ายมนัส แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมพร้อมกัน เบิ่งแล้วมีฮอยยิ้มน้ำตาจะไหล Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday. Happy birthday to you. เอาอธิษฐาน อธิษฐานก่อน เป่า เป่า จับเอา จับเอา ของขวัญอยู่ใต้เค้ก อ่ะเปา มีความสุขมากๆนะจ๊ะ ของขวัญ ของขวัญ ครับ อยู่ข้างล่างครับผม เอามาเลยแม่ มีหยัง เค้กตกจ้ะเนาะ เอาไปกินขนม ไป นอนต่อ อันนี้ไว้ฝากมนด้วย ครับ มีความสุขมากๆ ครับผม แฮปปี้ นี่ เห็นบ่ทุกคน พวกเจ้าคิดแนวใด พวกเจ้าเห็นการเคลื่อนไหวแบบนี้แล้ว รู้สึกดีอกดีใจแทนน้องเอบ่ อาจจะบ่แม่นเค้กก้อนใหญ่ก้อนโต ส่ำติบข้าว ส่ำพาข้าว ก้อนน้อยๆ ก็เฮ็ดให้คนเฮามีความสุขได้ เฮ็ดให้คนพวกเฮามีกำลังใจสู้การสู้งานต่อไปได้ แม้ว่าจะดึกดื่นเที่ยงคืน ก็บ่อยากให้มันผ่านพ้นมื้อวานนี้ไป เพราะว่าวันเกิดของน้อง คันจะเอาเค้กมาเป่ามื้อนี้เนาะ ความสุขความดีอกดีใจก็อาจจะบ่หลายส่ำมื้อวานนี้ เพราะฉะนั้นสิ่งที่อ้ายมานัดเฮ็ดนี่คือ ข้อยเบิ่งแล้วก็รู้สึกซาบซึ้งในหัวใจแฮงหลาย แทนตุ่นเอ ท่านผู้ชมเนาะ โอ้ยเนาะ ก็บ่คิดบ่ฝันว่าเขาเจ้าจะฮัก เขาเจ้าจะดูแลตุ่นเอได้ดีขนาดนี้ทุกคน เอก็อึ้ง อึ้งแน่นอน บ่คิดบ่ฝันเนาะ โพสต์ลงไปเมื่อประมาณ 9 ชั่วโมง คนมากดไลค์น่ะเป็น 2,000 แล้ว คอมเมนต์เกือบ 300 เดี๋ยวข้อยไปอ่านคอมเมนต์เบิ่งดู FC แฟนคลับเขาเจ้าว่าจั่งใดแน่ โอ้ คนแรกเลย น้องเอเข้ามาคอมเมนต์ทันทีเลยว่า ขอบคุณพี่ชาย ว่าซั่นเด้ และพี่สาวทั้งสองอย่างยิ่ง ว่าซั่นเด้ ครับผม ร้องไห้ในใจแล้วเนี่ย ว่าซั่นเด้ โอ้ ก็มีคนมาตอบว่า สุขสันต์วันเกิดจ้าท้าวบุญเอ ว่าซั่น ผู้นี้ก็บอกว่า วันเกิดขอให้เจ้าอยู่ดีมีแฮง อายุมั่นขวัญยืน ขอให้สมความปรารถนาในสิ่งที่นึกคิดทุกประการเด้อ ว่าซั่นเด้ อันนี้เป็นพี่น้องชาวไทย แต่ว่าเขียนเป็นสำเนียงลาว แต่เอาตัวหนังสือไทยมาเขียน เห็นบ่ล่ะ วัฒนธรรมของเฮานี่มันกลมเกลียวกัน เกือบแยกกันบ่ออกพุ้นละ นี่ทุกคน คอมเมนต์ต่อมาบอกว่า อบอุ่นใจแทนตุ่นเอ ขอบใจที่ฮักแพง คือพี่คือน้องเด้อ ว่าซั่น ในที่สุดก็ได้เจอกันอีกครั้ง ดีใจจัง ว่าซั่น ผู้ใดน้อนี่เนาะ ขอบใจพี่ๆเด้อ ว่าซั่นเด้ ที่เอ็นดูน้องเขา ขอบใจหลายๆ ว่าซั่น เห็นบ่ล่ะ ทั้งชาวลาวชาวไทยเข้ามาขอบอกขอบใจ แสดงความคิดเห็น อบอุ่นทุกครั้งครับ บ้านหลังนี้มีความสุขมากๆนะ ไอ้ทิพย์ ว่าซั่นเด้ นี่ก็น่าจะเป็นกู้ภัยนำกันหั่นละ มีความสุขหลายๆ สุขภาพร่างกายแข็งแรงเด้อครับ ว่าซั่น ป๊า มีแต่คนฮู้จักอันบุญเอตัวนี่น่ะ โด่งดังอยู่เด้ บ่ว่าอยู่ทางฝั่งไทยฝั่งลาวก็ได้ สุขภาพแข็งแรงรวยๆเด้อนาย ว่าซั่น เบิ่งๆๆ เอาอีกจักคอมเมนต์บ่ เห็นละอบอุ่นใจ ขอให้มีความสุขในหน้าที่การงานหลายๆเด้อน้อง ตั้งใจเก็บเกี่ยวประสบการณ์ให้หลายๆ เก่งๆ อันนี้ผู้ใดเนาะ คำบาง วันเกิด สุขสันต์วันเกิด ให้คุณมีสุขภาพร่างกายแข็งแรงปลอดภัยเสมอ ว่าซั่นเด้ อันนี้คือส่วนหนึ่งของบรรดาคำคิดคำเห็นเท่านั้นได๋ ยังมีอีกหลายเด้อ เป็น 200-300 แต่ว่าอ่านบ่หวั่นบ่ไหว ให้ทุกคนเข้าไปอ่านอยู่ในเพจของอ้ายมานัดก็แล้วกันเด้อ ในฐานะที่เป็นคนลาวก็ขอให้สุขภาพร่างกายแข็งแรง ตั้งหน้าฝึกฝนหล่อหลอม กลับคืนมาพัฒนาบ้านเฮา ช่วงอยู่ในหั้นก็บ่ต้องวอกแวก บ่ต้องเดินผิดทาง ตั้งหน้าฟังคำสอนของอ้ายของเอื้อยอยู่ทางฝั่งไทยให้ดี อย่าสู่ละแวกละเวิก อย่าสู่ไปกินเหล้าเมายาเด้อ ตั้งใจร่ำเรียน เพราะว่าคนอยู่ทางฝั่งลาวยังรอท่าเจ้าอยู่นั่นเอง ขอคนละหนึ่งไลค์หนึ่งแชร์ให้กำลังใจตุ่นเอ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี